మీ ఇంట్లో దొరికే చిన్న చిన్న వస్తువులతోటి మీ అందాన్ని, ఆరోగ్యాన్ని ఇనుమడింపు చేసుకోవచ్చు. ఎలా అంటారా? మరి నేను చెప్పే టిప్స్ని ఫాలో అయిపోండి. వేసవి కాలం అనగానే మనం ఎక్కువగా మంచినీళ్ళు తాగుతూ ఉంటాం. ఎందుకంటే మన బాడీ డీహైడ్రేషన్కి గురవకుండా. అలాగే ఏ సీజన్లో అయినా కూడా మనం మంచినీళ్ళు ఎక్కువగా తీసుకుంటూ ఉండాలి. శీతాకాలం అనగానే చాలామంది వాటర్ తక్కువగా తీసుకుంటూ ఉంటారు. శీతాకాలంలో కూడా బాడీ డీహైడ్రేషన్కి గురయ్యేటువంటి ఛాన్సెస్ ఎక్కువ. పోనీ వాటర్ తక్కువగా తాగుతూ ఉన్నారనుకోండి, వెజిటబుల్స్ మాత్రం ఎక్కువగా తీసుకోండి. అది కూడా వాటర్ ఎక్కువగా ఉండేటువంటి వెజిటబుల్స్ని, లైక్ పాలకూర, క్యాప్సికమ్, టొమాటో. ఇవి ఎక్కువగా మీరు వెజిటబుల్స్ తీసుకోవటం వల్ల ఏమవుతుందంటే వాటిలో ఉండేటువంటి వాటర్ కంటెంట్ వల్ల మన బాడీ డీహైడ్రేషన్కి గురయ్యే ఛాన్సెస్ తక్కువ. సో ఇలాంటి టిప్స్ అన్నీ పాటిస్తూ మీ బాడీ శీతాకాలంలో కూడా డీహైడ్రేషన్కి గురవకుండా కేర్ తీసుకోండి. శీతాకాలం అనగానే జలుబు, దగ్గు ఇవన్నీ కామన్. ఫ్లూ జ్వరాలు కూడా బయట ప్రబలుతూ ఉంటాయి. వీటికి చాలామంది భయపడతారు. దానికి తోడు ఇప్పుడు కరోనా కూడా. సో ఈ టైంలో మరింత జాగ్రత్తలు తీసుకోవాల్సినటువంటి అవసరం ఎంతైనా ఉంది కదా. మరి ఈ టైంలో జలుబు చేయకుండా, ఒకవేళ జలుబు చేసినా కూడా ఎలాంటి టిప్స్ ఫాలో అవ్వాలి? మన ఇంట్లో ఉండే ఒక వస్తువుతోటి జలుబును తగ్గించుకోవచ్చు. అదేంటి అంటారా? ప్రతి ఇంట్లో కూడా తులసి కోట ఉండకుండా ఉండదు, తులసి మొక్క ఉండకుండా ఉండదు కదా. సో తులసి ఆకుల్ని, ఒక గుప్పెడు తులసి ఆకులను తీసుకుని ఒక చిటికెడు రాళ్ళుప్పుతో మిక్స్ చేసి రసాన్ని తీసుకుని ఆ రసాన్ని తాగడం ద్వారా జలుబుని తగ్గించుకోవచ్చు. అలాగే చాలామంది గ్రీన్ టీ, బ్లాక్ టీ తాగుతూ ఉంటారు కదా. అలాగే తులసి ఆకులతో టీని ప్రిపేర్ చేసుకుని తాగడం ద్వారా కూడా జలుబుని తగ్గించుకోవచ్చు. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.